อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยก๋านเฮา แต่วันนี้ตุ๊ลุงก็ได้ฮับภาระแตนเปิ้น เปิ้นบอกว่าบ่สะดวกเต๊อะนะ เปิ้นก็คงจะ ปิ้นเก๊าปิ้นกั๋นน่ะเนาะ เปิ้นเสียศพพระลูกวัดเปิ้น ตุ๊ลุงก็ฮับภาระธุระแตนไปก่อนนี่กั๋นเนาะ ถ้าเฮาบ่อยู่ก็เปิ้นแตน ถ้าเปิ้นอยู่เฮาแตน อันน่ะแตนกั๋นไปก็แตนกั๋นมา อันเน่อศรัทธาเน่อ มาฟังชั่วโมงตี้สอง ต๋ามปกติก็จะได้ฟังรายก๋านเนาะ รายก๋านตอบปัญหาเนาะ ของท่านพระมหาทรัพย์นรินโท รายก๋านประทีปทองเนาะ โอ้ ตุ๊ลุงก็ติดต๋ามฟังเน่อ ฟังต้านอาจ๋ารย์เปิ้น ความจริงนี่อาจ๋ารย์เปิ้นจะตอบนะ แต่ว่าท่านพระมหาทรัพย์นรินโทนะ เปิ้นตอบก็ถูกใจ๋นะ เปิ้นตอบก็ถูกใจ๋แต๊ๆ ถูกใจ๋แต๊ๆ ต่อไปก็เอาอันนี้มาว่าแถมกั๋น ศรัทธาญาติโยมเนาะ มีพิธีรีตองหยังอะ มาเถิงก็เอานี่มาว่า เป๋นกำตี้มันเป๋นศัตรู๋กั๋น ศัตรู๋กั๋นนี่มันมีหลายอย่างเน่อ ศรัทธาญาติโยมตังหลาย อย่างกบขตูนี่นะ คางคกเนี่ยกับจะแข็บเนี่ยมันบ่ใจ้ถูกกั๋นโอ้ ศรัทธา ได้ยินใผว่าเนี่ย คนเปิ้นอู้หื้อฟังนะ กบขตูนี่มันมีคาถานะ หรือว่าคางคกเนี่ย สมมุติว่ามันไล่ติดนะ ไล่ติดอันแมง ตะแข็บนะ ตะขาบนี่นะ เออ แมงตะขาบมันขึ้นเก๊าไม้นะ ขึ้นเก๊าไม้ มันตวยบ่ได้ละโล คางคกนะ แล้วมันมีคาถาน่ะ มันสุมาเดี๋ยวมันเยียวใส่กุนอันต้นไม้นั่นนะ ก็เดี๋ยวละลงมาเลยว่ะ เออ คาถามันก็เน็ดนะแกเนี่ย คาถาคางคกนี่นะ มันเยียวใส่เก๊าไม้ ก็เดี๋ยวนี้ หลัวละเลียวตกลงมาปุ๊บ มันขบกิ๋นเลย นี่ ไก่ก็เหมือนกั๋นเนาะ ไก่ก็แป้นะ ไก่ก็แป้นะ อันตะขาบน่ะ หรือว่าจะแข็บเนี่ย ไปเสียมันได้ขบแต๊เน่อ ศรัทธาเน่อ ตุ๊ลุงเกยแล้ว โป้ ตุ๊หิมต๋ายอะ ไปเข้ากรรมตี้สันกวาลไง ปี๋นั้นน่ะ นั้นนกมันเป๋นตุ๊เจ้าเนาะ เออ เปิ้นว่าเปิ้นนั้น เฮาบ่ได้ใส่เต็นท์ก่อนนี่ เอาอันมุ้งโคบก็ได้นี่เนาะ มันถ้าสาบกิ๋นนะ เปิ้นนั้นแข่งบอกไฟ เออ แข่งว่าไฟแล้วก็ไฟขึ้นมาตกแต่ตี้หิมตูบตุ๊ลุงก็หิมดีเหมือนกั๋นนะ ต๋อนนั้นก็ไปมี เปิ้นก็เอาน้ำ รถดับเพลิงเปิ้นกิ๋นพร้อมเนาะ รถดับเพลิงก็เอามาปาดเอาหากะ ปะโถ มันก็ตกใส่ตุ๊ลุงพ่องหยังพ่องนะ น้ำเหือดน้ำไข้ ถ้าตุ๊ลุงบ่จะหา อันนั้นเดือดๆ นะ มันก็ออกมาได้ มันขยุนขยุน มันมาขบสุมาด้านหลังตี๋นนี่แหละ โอ้ มันขบนะ ตุ๊ลุงฮ้อง โอ้ เปิ้นแข่งว่าไฟ เปิ้นเลิกกั๋นแล้วนะ โอ้โห โอ้ นอนได้หลับคืนหงอะ ตกผู้มันก็ยังเจ็บอยู่ เปิ้นมาเจ็ดมาเป่ากั๋นจะหลายแล้วก็บ่หายอ่ะ เออ เปิ้นว่าอย่างอี้เน่อ นะ มันมีปิ๊ด สัตว์มีปิ๊ดนี่ตึงไว้ใจ๋บ่ได้สักอย่าง ผึ้งก้า แตนก้า ต่อก้า นี่ตึงไว้ใจ๋สักอย่าง ของมันมีปิ๊ดนะ สัตว์สิงหิ่งห้อยงูเงี้ยวเขี้ยวขอเนี่ย มันสัตว์มันมีปิ๊ด อย่าจะไปประมาทมันนะ ก็เปิ้นถ่ายแล้ว อันใจ้ถ่ายแล้ว เปิ้นมีวงจรปิดเนาะ ปี๋ตั๋วนั้นเนี่ย เปิ้นเตียวไปเนี่ย มันมีงูจงอางอะ งูจงอางอยู่หิมมันนั่นแหละ เปิ้นถ่ายเนาะ มันใจ้ถ่าย มันถ่ายทอดอยู่หั่นเนาะ มันลุยไล่มาตี้หิมตูบอะ ก็เดี๋ยวโยมแม่ญิงเนี่ย เปิ้นเตียวไปเนี่ย มันผูปิ๊ดใส่หอ เปิ้นดีกับเปิ้นใส่แว่นต๋า เออ มันใส่แว่นต๋าเลยมันเข้าต๋า โอ้ อันนี้อันตรายเน่อ อ้าว ศัตรูกั๋นมีหลายอย่าง มีหยังพ่อง ก๋ากับนกเก๊า แน่ นกเก๊ากับก๋านี่เปิ้นว่ามันถูกกั๋นวะนะ ก๋ากับนกเก๊า จิ๊นเนากับหนอน นี่ จิ๊นเนานี่กับหนอนมาตึงปึงกั๋นแต๊ๆ เมื่อก่อนเนี่ย ก่อนในศรัทธาญาติโยมตังหลาย เฮากิ๋นข้าวกับน้ำพริกตาแดงนะเนาะ แล้วก็บ่ใจ้ตุ๊กข์บ่ใจ้ยากไง กิ๋นข้าวน้ำพริกตาแดงก็เวลามันมีไข่ขาง แมงมุนน่ะ มันขี้ไข่ขางใส่ยะ ก็เลยบ่ใจ้นั้นเนี่ย ขอออกให้แล้วก็จ๋ำกิ๋นธรรมดาเฮานั่นเนาะ เออ จ๋ำกิ๋นธรรมดาเฮาเนาะ เวลาเฮาไปโฮงเฮียนก่อนเนี่ย เปิ้นปิ๊กมากิ๋นข้าวตอนบ้านเนาะ เป๋นนักเรียนก่อน มันจะได้ห่อข้าวตวยนี่ ปิ๊กมากิ๋นข้าวตอนบ้านแล้วก็อัน มันบึดเฮามากิ๋นแหนมเนี่ย น้ำพริกแห้งติดถ้วยดู น้ำพริกตาแดงนะ อี่แม่เขาเปิ้นต๋ำ มันจะมีน้ำพริกกับแดงก่อนนี่ เดี๋ยวน้ำพริกกับแดงมันมีหมดนี่ ก็มันแห้งติดถ้วยนี่ มันอยากเอาโขบลุงนะ เอาโขบลุงแมงมุนตึงเป่าบ่ได้เลย ปิดหนี้กั๋นเฮามา ตอนก็เอาน้ำเข้าแตวๆๆ จ๋ำกิ๋นได้อยู่แล้ว ขาไปแล้ว เฮ้ย มันกิ๋นง่ายนะเมื่อก่อนนะเด้ จิ๊นเน่ากับหนอน งูกับแมงพังพอน งูกับพังพอนเนี่ย โอ้ มันจะกั๋วด้วยแมงพังพอนนะ เดี๋ยวก็หยองหั้นหยองนี่ มันหลบไปหลบมาก็เดี๋ยวจ่าแล้วนะ งูเห่าก็ต๋าม งูยักษ์ปอเนาะ สารคดีอะหลวง ออกสารคดีเหรอ งูเห่ากับแมงปังปอนนี่นะ แมงปังปอนนี่ก็คล้ายๆ กับอันอี่หอกอี่ไหนเนี่ยนะ หางมันยาวอย่างกับจ่อนเนี่ยนะ มันมีหลายอย่างตระกูลนะนะ จ่อนก้า ไหนก้า พังพอนก้า เนี่ย มันมีหลายอย่าง กะลอกก้าเนี่ย หนอนกับนกไส้เนาะ หนอนกับนกไส้ นี่ก็บ่ถูกกั๋นนะ แล้วก็ มันเป๋นศัตรู๋กั๋นมาแต่ไท้นะ บ่มีวันร่วมมิตร บ่มีวันร่วมมิตร อิทธินารีบ่ดีใก้ชิด จักผิดห้องแหวกแนว กบเขียดน้อยนะ งูกับเขียดน้อยเนาะ งูก็เหมือนกั๋นนะ งูนี่ก็กับเขียดนี่มันก็บ่ใจ้ถูกกั๋นนะ มันกาบกั๋นนะฮ้องนี่ ก่อนนี่มีแต่เนี่ยมันฮ้องนะ โอ้ ไปลู่เอาเขียดออกมา แต่เขียดตั๋วใหญ่นี่เนาะ แล้วงูเนี่ยเปิ้นว่าเปิ้นมีกำว่าเปิ้นโด งูก็บ่หื้อเกียด เขียดก็บ่หื้อน้อยใจ๋อะ ไอ้นะ สมัยตุ๊ลุงทองเปิ้นว่านะ บ่หื้อมันขุ่นจ้ำน้ำใจ๋กั๋น งูก็บ่หื้อเกียด เขียดก็บ่หื้อน้อยใจ๋อะ ไอ้นะ งูกับเขียดน้อย ไก่น้อยกับแหลว หนูกับแมว บ่ดีร่วมห้อง นี่ เหล่านี้มันจะถูกกั๋นโด โอ้ เฮาก็จัดฮักแมวเหมือนกั๋นนะ ใค่เอามาเลี้ยงเหมือนกั๋นนะ แล้วมันบ่ขามกับหมาเนี่ย กั๋นมันขึ้นมาไอ้นะ มันไล่ลุงดอยหมดแหละ อันจะว่าหมาหมู่นี่นะ มันยิ่งอั้น เฮาก็จัดใค่ แต่ตี้อื่นนี่มันกิ๋นข้าวตวยกั๋นเน่อ หมาแมวตี้อื่นนะ กิ๋นข้าวตวยกั๋น หลิ้นกั๋นอย่างหมากับแมวน่ะ เปิ้นว่า หลิ้นกั๋นอย่างหมากับแมวบ่า เนี่ย บ่มีวันร่วมห้อง จักเข็บแมงเว่า บ่ดีถูกต้อง มันจังเจ็บปวดร้าว นานา เนินนายเนี่ยนะ จักเข็บแมงป่องนะ บ่ดีไปไว้ใจ๋มัน สัตว์สิ่งหิ่งห้อยต่างๆ เพราะมันเป๋นสัตว์ตี้มีพิษเน่อ เนาะ ศรัทธาญาติโยมตังหลาย ต่อไปก็เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาเกยว่าแล้วอะ อู้จ๋าปราศรัยกั๋นไปเถิงกึ่งชั่วโมงก็เดี๋ยวจะเปิดสายตำแล้วกะ เดี๋ยวนี้มันเปิดเตย เพราะว่าสายกำลุ่นนี่มันจะห่างหน่อยนะ สายนี่มันจะถี่เหมือน 96 โทรมารอบสองก็ได้นะ เกมไว้เน่อ เกมไว้ แต่ตังเฮานี่มันได้ยินสักบึดแหละนะ เสียดาย เสียดาย ตังเฮานี่มันได้ยินฝายหินน่ะ มาเติมได้ยินสักอิกสักออกเลยเหรอ เพราะว่าตังสายจอมตองกั๋นอย่างเนี้ย เติมได้ยินแต๊ๆ เสียดาย แต่ตุ๊ลุงต้องฟังตังแอปอะ ตังแอป อ้าว อันนี้สร้างบุญกั๋นเต๊อะ มาสร้างบุญกั๋น สร้างบุญได้หลายตางเน่อ ศรัทธาญาติโยม บ่ว่าจะเป๋นนั่งสมาธินะ นึ่ง นั่งสมาธิอย่างน้อย 15 นาที เดินจงกรมก็ได้ อีโด เดินจงกรมก็ได้ เปิ้นว่าเปื้อสติปัญญาตี้จะเฉลียวฉลาดขึ้น ตังภพนี้แล้วก็ภพหน้า เปิดจิตใจ๋ตี้จะได้สว่างไสว ผ่อนปรนจากกิเลส ปล่อยวาง ปล่อยวางได้ง่าย จิตจะฮู้วิธีแก้ปัญหาชีวิตนี่ โดยอัตโนมัตินะ ถ้าว่าจิตใจ๋เฮาเป๋นสมาธินะ ชีวิตจะรุ่งเรือง เจริญรุ่งเรือง บ่มีวันอับจ๋น นี่ ผิวพรรณวรรณะผ่องใส สุขภาพกาย สุขภาพจิตแข็งแรง เจ้ากรรมนายเวรและญาติมิตรตี้ล่วงลับไปจะได้บุญกุศลตวย นี่ ถ้าว่าเฮาหมั่นภาวนา หมั่นสมาธิ หมั่นเดินจงกรมนี่นะ แผ่บุญแผ่กุศลไปหาเขาเจ้าตังหลายเนาะ ศรัทธาเนาะ ก่อนหลับก่อนนอนก็สวดมนต์นะ ข้อตี้สอง สวดมนต์โดยพระคาถา สวดมนต์ เอาพาหุงมหากาก็ได้ ชินบัญชรกานี่นะ ต่างๆ อย่างน้อยก็วันละครั้งก่อนหลับก่อนนอน อานิสงส์การเป๋นจะหื้อ อานิสงส์การสวดมนต์เนี่ยนะ เปื้อหื้อสิ่งศักดิ์สิทธิ์นะ สิ่งศักดิ์สิทธิ์มาคุ้มครองชีวิต ชีวิตหน้าตี้ก๋านงานเจริญก้าวหน้า เงินทองไหลมาเทมา เนี่ย เปิ้นว่าแคล้วคลาดปลอดภัยจากอุปสรรคทั้งปวง จิตจะเป๋นสมาธิได้เร็วด่วนนะ แนะนำพระคาถาเน่อ พาหุงมหากาเนี่ย หรือว่าสวดคาถาชินบัญชรเป๋นต้น เปื้อสวดเสร็จต้องแผ่เมตต๋าทุกครั้งตวยนะ แผ่เมตต๋าตวยเน่อหลวงเน่อ แผ่เมตต๋าหื้อเขาเจ้าตังหลายตวย เจ้ากรรมนายเวรกาสัพเพสัตตาตังหลายเนาะ จะเอาอิตังยังกิญจิก็ได้ดูเนาะ เอาข้อตี้สี่ ถวายยาฮักษาโรคนี่ หื้อกับวัดกับวานี่ มีอานิสงส์อย่างใดพ่อง ถวายยาสามัญประจ๋ำบ้าน ถวายยาฮักษาโรคหื้อกับพระสงฆ์องค์เณร หื้อกับวัดกับวานี่ หรือว่าจะออกเงินก้าใจ๊จ่ายรักษาพยาบาลตุ๊เจ้าตุ๊พระตี้เปิ้นอาพาธอยู่ต๋ามโรงพยาบาลน่ะ อานิสงส์ก็คือ ก่อหื้อเกิดสุขภาพร่มเย็นทั้งครอบครัวเนี่ย ตึงครอบครัวน่ะอยู่เย็นเป๋นสุขเน่อ โรคตี้บ่หายก็จะทุเลาไป สุขภาพก๋ายจิตแข็งแรงนะ แล้วก็อายุยืนทั้งภพนี้และภพหน้า ถ้าป่วยก็จะบ่ขาดแคลนของผู้รักษานะ จะมีคนดูแลเอาใจ๋ใส่เป๋นอย่างดี ถ้าเฮาป่วยนะ นี่ อันนี้ก็ก๋านถวายยาฮักษาโรคเนาะ ต่อไป ก๋านทำบุญตักบาตรตอนเจ๊านี่ลอ ทำบุญตักบาตรตอนเจ๊านี่ก็มีอานิสงส์เน่อ ศรัทธาญาติโยม อานิสงส์ก็จ้วยเหลือ ได้จ้วยเหลือพระศาสนาต่อไปตังภพนี้และภพหน้า จะบ่ขาดแคลนอาหาร ต๋ายก็บ่หิวโหย ต๋ายไปก็บ่หิวโหย อยู่ในภพตี้บ่ขาดแคลนเน่อ ข้าวป๋าอาหารอันอุดมสมบูรณ์นี่ พระสงฆ์องค์สังฆเจ้านี่ เฮาไปทำบุญตักบาตรตานขันข้าวขันน้ำก็ดี เปิ้นก็บ่จะเอาไปไหน ได้บุญสองต่อนะ ได้บุญสองต่อ ญาติเฮาตี้ต๋ายไป ถ้าหากว่าเปิ้นอยู่ในฐานะตี้ฮับได้ เปิ้นก็ได้กิ๋นตวย ตุ๊เจ้าก็ได้กิ๋นตวยนะ ซ้ำเติมนะ บางคนนะ เปิ้นกิ๋นแต่ลูกข้าวนะ เปิ้นจะสีข้าวนะ เปิ้นเอามาตานนี่ก่อน ข้าวใหม่นะ ตานข้าวใหม่ก่อน ตานไปหาบรรพบุรุษเปิ้น ไปเอาของกิ๋นดีๆ อันประณีตมาเนาะ อุ่นชุ่ยลุ่ยแหละ เปิ้นเอามาตานนะ เอามาตาน อันนี้ เอาตานข้าวใหม่เน่อตุ๊ลุง ตานหื้ออี่ปอน่ะ อี่ปอเปิ้นต๋าย ละทรัพย์มรดกไฮ่นาป่าต้างไว้ เอาไปตานเปิ้นก่อน ตุ๊ลุงก็ปันปอนเนี่ย ไปฮอดเมื่อเจ๊า ขอหื้อเป๋นข้าวงาย ไปฮอดเมื่อขวาย ขอหื้อเป๋นแผ่นเสื่อแผ่นผ้า ศรัทธาออกวัดไปก็ตุ๊ลุงจดอันนี้ ตุ๊ลุงไห้ ตุ๊ลุงไห้อันนี้ เขาก็แต๊กอะ ได้บุญสองต่อนะ ศรัทธาเน่อ แล้วก็ข้อตี้ห้า ข้อตี้ห้า ทำหนังสือ หรือว่าสิ่งสื่อต่างๆ เกี่ยวกับธรรมะนะ แจกฟรีหื้อกับผู้คนเป๋นธรรมทาน นี่ คือเป๋นหนังสืออนุสรณ์หยังก็ได้ เนี่ย อย่างเอี้ยกั๋นน่ะ อย่างแม่แดงเนาะ แม่แดงรัตนา เปิ้นก็เอาหนังสือมา แม่น้อยกาดนัดก็เอาหนังสือมา ปี้หนานทอง ปี้หนานทอง อันปุ้นน่ะ ก็เอาหนังสือมาหื้อตุ๊ลุง ปี้หนานทองนี่เปิ้นอยู่ปุ้นเนาะ อยู่ดุงโหลง แล้วก็ป้อหนานแถมเนาะ แล้วก็หลวงป้อบุญปั๋นก็ โอ้ หลายกะตี้เปิ้นหนังสือมาหื้อมานะ ตังปี้หนานสิงห์คำเขาก็เนี่ย ป้อหนานเนี่ยก็ นี่ ป้อหนานตี้อยู่เนี่ย อยู่นั่น ธรรมสังเวชนะ อยู่อันหนองดู่อะเนาะ เออ ใค่ลืมจื้อไปแล้วเนี่ย มันหนังสือเปิ้นก็เอามาเนี่ยนะ หลายท่าน อ้าว เปิ้นปาทำหนังสือธรรมะออกหื้อเปิ้นเป๋นธรรมทานนี่ อานิสงส์ก็คือ เพราะธรรมทานชนะก๋านตานทั้งปวงนะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญทั้งปวง ผู้หื้อธรรมนะ ผู้หื้อธรรมมีจิตใจ๋สว่าง สว่างไปด้วยลาภยศสรรเสริญปัญญา และก็บุญบารมีตวยนะ อย่างท่วมท้นนี่นะ มีบุญญาบารมีท่วมท้น เจ้ากรรมนายเวรก็จะอโหสิกรรม คือหมายความว่ายกหนี้หื้อหมดอะเนาะ ก๋านอโหสิกรรมนี่นะ อโหสิกรรมจะมาเตือนเนี่ย เหมือนกับเปิ้นยกหนี้เฮา เฮาเป๋นหนี้เปิ้นนะ ยกหนี้หื้อเฮาละ จีวิตก็จะได้ก้านกุงรุ่งเรืองมาอย่างบ่ขาดฝันเนาะ อ้าว แล้วต่อไปมีเต้าอยู่นะ ศรัทธาฟังไปก่ะ เอาข้อต่อไปข้อตี้หกนี่ ก๋านสร้างพระเจ้าเนาะ ก๋านสร้างพระ หรือว่าสร้างพระถวายวัดนี่นะ แป๋งพระ พระเจ้าตันใจ๋ก็ดี เฮาจ้วยกั๋นปั้นนี่นะ อานิสงส์เนาะ ปุโธ อันนี้ก็เน็ดนะ ผ่อนปรนหนี้กรรมหื้อเบาบางลงไป หื้อจีวิตเจริญรุ่งเรือง โด สิ่งศักดิ์สิทธิ์คุ้มครอง แคล้วคลาดปลอดภัยจากอุปสรรคทั้งปวง นะ ครอบครัวก็จะอยู่เย็นเป็นสุข หื้อเกิดมา ได้เกิดมาอยู่ในร่มโพธิ์ของพระพุทธศาสนาตลอดไป นี่ เนี่ยนะ ใผจะสร้างพระนะ คือหล่อพระก้าแป๋งพระเจ้าตันใจ๋ไว้กับวัดกับวา ก็ได้จ้วยกั๋นติ้วปูนกั๋นใส่เนี่ย ได้หมดอะเนาะ อย่างเฮาไปแป๋งพระเจ้าว่าวัดปากตางเจริญก็ดี วัดม่อนฤๅษีก็ดีนะ วัดม่อนห้วยแก้ว แป๋งพระเจ้าหลวงเนี่ยนะ เนาะ ต่อไปก็ข้อตี้เจ็ดเนาะ ศรัทธาญาติโยม เวลาตุ๊ลุงมีหลายอยู่เนาะ ตึงหมดมันมีโหลนึงกั๋นเนาะ จะเสียงหั้นนะ ข้อตี้เจ็ด แบ่งเวลาจีวิตไปบวชชีพราหมณ์ หรือว่าบวชเป๋นตุ๊เจ้า เป๋นพระเป๋นเณร อย่างน้อย 9 วันขึ้นไปนะ 9 วันได้ไปเลย ไปอันมื่นอย่างหั้น แชมพองนี่ศรัทธาญาติโยม มีนะ ตุ๊ลุงเกยฟังนะ อี้ก็เป๋นมีว่ะ ป้อเปิ้นต๋าย แม่เปิ้นต๋ายก็ดี จ้างลูกจ้างหลานบวชว่ะ อี้ก็มีว่ะ มันบวชเต๊นี่นะ จ้างบวชกั๋นนะตุ๊ ไอ้เนาะ เป๋นว่าจ้างบวช บวชโดยศรัทธาเนาะ จ้างบวชจุงว่ะ ก๋านตี้มีจีวิตตี้ว่าเฮาจะไปเป๋นบวชเป๋นชีพราหมณ์ ตี้บวชโกนหัวก็ดี บวชเป๋นตุ๊เป๋นพระ บวชตี้ว่าไปปฏิบัติไปศึกษาก็ดีเนาะ อย่างน้อย 9 วันนี่ก็คืออานิสงส์เนาะ ได้ตอบแตนคุณป้อคุณแม่อย่างเต็มตี้เนาะ แน่ เปิ้นว่าบวชตุ๊เจ้าโผดป้อ บวชเณรโผดแม่ ดมก่อนนะเด้อ ได้อานิสงส์นักเนาะ นะ ดังตี้เฮาได้ฟังธรรมอานิสงส์บวชอะเนาะ แม่เปิ้นนี่เปิ้นเอาไปตกหม้อนรกอะ หันไฟเหลืองอยู่เปิ้น เฮ้ย ไฟนี่มันเหลืองเหมือนผ้าเหลืองลูกกู ยังมาบวชใหม่ล้ำเลอเนี่ย ล้ำเปิงตะอิ่มได้นะ ปุโธ เขาก็กำสองหัวหางกั๋นเนาะ กำสองหัวหางอะ จ่าโยมพิบาล จะเอาโยนดูน้ำกระทะทองแดงดูนะ เอานับเนาะ หนึ่ง สอง สาม เอา ต้นหล่นไปแล้ว ปึ๊บ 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 ไปว่ามันตกน้ำสักกำ มีดอกโบเต้ากุง อันเต้าดอก เต้ากุงเกวนน่ะดู เต้าแหวนดอยเนาะ มาฮับไว้อะดู เนี่ยบุญผ้าเหลืองนะ ศรัทธาญาติโยมเนาะ เนี่ยเปิ้นว่า ถ้าหากว่าเฮาได้บวชเป๋นตุ๊เป๋นพระ บวชชีพราหมณ์ก็ดี 9 วันขึ้นไป อานิสงส์ตอบแตนคุณป้อคุณแม่อย่างเต็มตี้ ผ่อนปรนหนี้กรรมเนาะ ผ่อนปรนหนี้กรรม อุทิศบุญไปหาญาติมิตร แล้วก็เจ้ากรรมนายเวร สร้างปัจจัยสู่นิพพานเนาะ สร้างปัจจัยไปสู่นิพพาน ในภพต่อๆ ไปนะ เกิดมาอยู่ในร่มโพธิ์ของพระพุทธศาสนา จิตก็จะเป๋นกุศล นี่ อันนี้นะ ต่อไปเป๋นข้อตี้แปดเนาะ บริจาคเลือดนี่เนาะ ปุโธ เลือดนี่นะ ศรัทธาญาติโยม เลือดนี่สำคัญเนี่ย กรุ๊ปโอหรือกรุ๊ปบี บริจาคเลือดและบริจาคร่างก๋ายนะ บริจาคร่างก๋ายก็คือหมายความว่าเป๋นอาจ๋ารย์ใหญ่ไปเลยอะนะ อุทิศร่างนี่เนาะ บริจาคร่าง เหมือนกับหลวงป้อคูณ อานิสงส์ก็ผิวพรรณวรรณะผ่องใส สุขภาพแข็งแรง จ้วยต่ออายุ ต่อไปจะมีผู้คอยจ้วยเหลือ บ่หื้อตกตุ๊กข์ได้ยากว่าดู เทพยดาปกปักฮักษา ได้เกิดมาจาติหน้าจาติใดร่างก๋ายก็จะงดงามเนาะ ในภพนี้แล้วก็ภพหน้า ภพนี้ก็จะมีความ อาจจะมีสง่าราศีผุดผ่อง อี้โด เปิ้นว่านะ นี่บริจาคร่างก๋ายนะ ข้อตี้เก้า ก็ดีแต๊นี่ เฮาผ่อเกยไปเสียศพเก่านะเฮ้ย เปิ้นก็เอาทำบุญกั๋นแล้วเนาะ แล้วเปิ้นก็ยกไปตี้โฮงยาไว้นี้ แล้วก็ต๋อนนั้นก็ มันเป๋นก๋านน่ะ โหลก้า ถ่านก้า บ่ได้ไปปะแหวอ่ะ เนาะ แล้วไปเลยอะ ทำบุญอุทิศ ข้อตี้เก้า ป่อยนกป่อยป๋า แล้วก็ไปซื้อมาจากตลาดรวมทั้งป่อยสัตว์ ไถ่ชีวิต ไถ่ชีวิตโคกระบือสัตว์ต่างๆ โดยอานิสงส์ก็คือ จ้วยต่ออายุ ขจัดอุปสรรคในจีวิต ชดใช้หนี้กรรมหื้อเจ้ากรรมนายเวรตี้เกยกิ๋นเข้าไปเนาะ ตี้เฮาเกยกิ๋นเข้าไป สัตว์สี่ตี๋น สัตว์สองตี๋น แล้วก็สัตว์ตี้หาตี๋นบ่ได้ เป๋นต้นว่าเหย่นก็ดีเนาะ งูสิงก็ดี มันมีตี๋นนี่ สัตว์มีปีกบินบน สัตว์อยู่ตังใดก็ดี ตี้เฮาได้กิ๋นมา จิหิดแมงจอนก็ต๋ามเต๊อะ อีจ่าก็ต๋าม อี่ปี้เจ้ากิ๋นอีจ่า ไข่มันก็มีวะ อีจ่านี่นะ ศรัทธา ต๋ามตุ๊ลุงผ่อสารคดีนะ มันฟักตั๋วอยู่ในดินเนี่ยนะ 17 ปี๋อะ ดู จึงจะออกมานะ เออ เปิ้นใส่น้ำลำไย มันเตียวออกมาดุ่มๆ เขาเก็บไปหมดอะ เออ อีกอะเนาะ แต่มันฮ้องโมนนะ เอามาฟังมันฮ้องนี่โมน ต่ออายุหื้อขจัดปัดเป่าในชีวิต ชดใช้หนี้กรรม หื้อเจ้ากรรมนายเวรเกยกิ๋นเข้าไปนะ ตี้เฮาเกยกิ๋นเข้าไป สัตว์สิ่งหิ่งห้อยนะ บ่ว่าจะเป๋นงัวควายจ๊างม้าหมูหมา เออ หมาแต๊บ่มีเก่า เออ เฮาเกยกิ๋นจิ๊นกิ๋นเนื้อเปิ้นเนี่ย ก่อนเอากระดูกมากองน่ะ ถ่วมหัวเฮากั๋นนะ นะ หมู่นั้น ถ้าว่าเฮาบ่ชดใช้กรรม เฮาบ่ตานไปหาเขานะ เจ้ากรรมนายเวรหมู่นั้นนะ เขาจะเป๋นเจ้ากรรมนายเวรมาจองล้างจองผลาญจองเวรจองกรรมมาทุกภพทุกชาตินะ เพราะนั้นเฮาก็ตานหาเจ้ากรรมนายเวรนี่บ่เน่อ เจ้ากรรมนายเวรเฮานี่นะ ศรัทธาญาติโยมตังหลาย ทำหน้าตี้ก๊าขายก็จะดีขึ้นมา หน้าตี้ก๋านงานนะ คล่องตั๋วบ่ติดขัด ดู ชีวิตก็บ่ผิดหวัง จะค่อยๆ ฟื้นตั๋วสภาพ ก็จะดีสดใสเป๋นอิสระขึ้นมาเนาะ เออ อันนี้นะ ป่อยนกป่อยป๋าเนี่ย วันนั้นนี่เปิ้นก็เอาปลาดุกมาป่อย ป๋าเหย่นมาป่อย ปะโถ อ้ายบุญช่วย อ้ายบุญช่วยนี่เปิ้นจังมาเนาะ เปิ้นมาป่อยป๋า วันนั้นเปิ้นมาตานวันเกิดลูกเปิ้น อ้ายบุญช่วยนี่เปิ้นอยู่พวกเสอะเมยปะ แต่เปิ้นมาทำงานอยู่ตี้จอมตองเนี่ย เปิ้นจะมาทำบุญ มากับลูกกับเมียเปิ้น แล้วก็ต่อไปข้อตี้ 10 หื้อทุนการศึกษา บริจาคหนังสือนี่ลอ หรือว่าสื่อการเฮียนต่างๆ เนาะ อาสาสอนหนังสือหื้อเปิ้นโตย อานิสงส์ก็ทำหื้อมีสติปัญญาดีเนาะ ต่อไป ในภพต่อๆ ไปก็จะเฉลียวฉลาดมีปัญญาดี ได้มีโอกาสศึกษาเล่าเรียนอย่างรอบรู้ มีสติปัญญาสมบูรณ์พร้อม นี่ เป๋นอี้ลอ อันนี้นะ ศรัทธาญาติโยม เอาข้อตี้ 11 เหลือแถมสองข้อ มีโลงบ่เนี่ย เอา หื้อเงินคนตี้เดือดร้อน โอ้ หื้อเงินคนเดือดร้อน คือเอาหื้อได้เนี่ย บ่ใจ้ยืมนะเนี่ย เปิ้นวงเล็บนะ ไม่ใช่การให้ยืม นี่นะ เอาหื้อคนตี้มันเดือดร้อนแต๊ๆ นั่นนะ เออ ตี้เดือดร้อนแต๊ๆ บ่มีข้าวกิ๋นก็ตุ๊กข์ยาก อับจ๋นกั้นอยาก บ่ใจ้ว่าโดะโดะ ขอสักซาว แก้งง อันนี้บ่ใจ้นะ เออ เปิ้นก็ว่าอานิสงส์เนี่ย ก๋านหื้อเปิ้นยืมเงิน หื้อเงินคนตี้เดือดร้อนฮ้อนใจ๋แต๊ๆ บ่มีกิ๋น ตุ๊กข์ผานลำบาก ทำหื้อเกิดลาภบ่ขาดสายทั้งภพนี้และก็ภพหน้าเน่อ นี่ เป๋นอี้ลอ บ่ตกตุ๊กข์ได้ยาก เกิดมาจาติหน้าจาติใดก็จะร่ำรวยโดยบ่มีหนี้มีสินสักอย่างนะ ความยากจ๋นในจาตินี้ก็จะทุเลาเบาบางลง จะมีเงินมีทอง กลับมาอย่างบ่ขาดฝัน นี่ อันนี้นะ ก๋านตี้เฮาหื้อเงินเปิ้นตี้เปิ้นฮ้อนอกฮ้อนใจ๋ ลำบากนะ เปิ้นมีโดเนาะ แล้วก็ข้อสุดท้าย ข้อ 12 ฮักษาศีลห้า หรือว่าศีลแปด อานิสงส์ก็บ่ต้องไปเกิดเป๋นเปรต หรือว่าสัตว์นรกนะ ได้เกิดมาเป๋นมนุษย์ผู้ประเสริฐครบถ้วนบริบูรณ์ องค์ก๋าน 32 ชีวิตก็จะก้านกุ่งรุ่งเรือง กรรมเวรก็จะบ่ถาถมภัยอันตราย บ่อย่างก๋ายเนาะ เตวดานางฟ้าปกปักฮักษาคุ้มครอง แน่ ถ้าใผฮักษาศีลห้าตึงหมดทั่วประเทศไทยเนี่ยนะ ฮักษาศีลห้าอย่างเดียว บ่ต้องไปอย่างอื่นเนาะนะ ห้าข้อนี่นะ ถ้าว่าฮักหมดนะ ตึงประเทศไทย เปิ้นว่าตำรวจทหารบ่ต้องมีก็ได้วะนะ คอกหลวงละปูนเจียงใหม่นี่ตุ๊บขว้างได้เลย เปิ้นว่าอั้นนะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอามาเล่าสู่จู้กั๋นฟัง มาแก้ขัดกั๋นไป อู้กั๋นไป จ๋ากั๋นไป ศรัทธาผิดพลาดประก๋านใดก็สุมาอภัย แต่เจ๊านี่ก็มีสายหลายสายเนาะ เดี๋ยวเฮาค่อยโทนสายเนาะ ต๋อนนี้ก็จะเปิดสายรอบสองแถมแล้ว สายมันห่างพอนะ ขอเอาเปิดหนักให้หน่อยเนาะ ถ้าว่าปี้น้องศรัทธาจะโทรเข้ามานะ 089-955-6506 อันนี้เป๋นอานิสงส์เนาะ อานิสงส์หยัง ก็ตุ๊ลุงได้มาจัดอะ มาจัดรายก๋าน เพราะอานิสงส์ตี้ว่าเปิ้นว่าตุ๊ลุงบริหารเวลาหื้อกำเน่อ นะ ตุ๊ลุงก็เลยเข้ามาจัดรายก๋านแตนเปิ้น เป๋นมวยแตนเนาะ เป๋นมวยแตน อู้ เอาอันในหนังสือพ่องนะ แต่พ่องหลิ้นพ่องก็เป๋นก๋านตี้ว่า มาปบปะในรายก๋านสารธรรมยามแลง วันตี้ 10 มีนาเน่อ วันนี้นะ เป๋น แต่ตำบึดเนี่ยบ่ลืมเน่อ ติดต๋ามฮับฟังนะ รายก๋านธรรมะเพื่อชุมชน 2 ทุ่มเถิง 4 ทุ่มเน่อ พระอาจ๋ารย์เอาหลักปัญโญนันท์แห่งวัดสันเหมิง ตุ๊ลุงนิมผาดอม ผมเนี่ยไปไหนแล้วนี่ พวกนี้ว่างแล้ว ซักผ้าซักโคกำเนาะ ซักผ้าซักโคกำ แล้วก็วันตี้ 13 13 14 15 ก็จะไปตี้วัดตุ๊ปี้เออะ วัดเหล่าสันปิงต้นแก้วเนาะ ปะกั๋นเน่อ แม่คำปันเน่อ 15 16 ก็ไปตี้วัดหนองศูนย์ ต๋ำบลหนองป๋าสวาย 16 17 ก็จะไปตี้วัดทุ่งโป่งเนาะ ทุ่งโป่ง ตุ๊ปี้โอมนี่เปิ้นไล่มาว่า งดก๋านละหลิ้นทุกชนิด แต่มีสรงน้ำอย่างเดียวเองนะ ได้โทรถามเปิ้นเนาะ แต่เปิ้นจะเอาเฮาหรือไม่ บ่ฮู้นะ เอา บ่ฮู้นะ จะงดหมดจ๊ะ เออ อ้าว 700 เจริญพร แม่โทรมาแถมแล้ว เออ โทรมาแล้ว บ่เป๋นหยัง โทรมาแม่ เออ แม่ลืมเลย อันเตียนอู้เรื่องกบขาตู แม่ก็ลืมอ่ะ แม่บ่ฮู้จักไปเลยอ่ะ เออ กบขาตูนี่นะ เออ คางคก ตุ๊ปี้ เออ วิ ตุ๊ปี้บอกเดี๋ยวนี้ เออ แต่ก่อนกูก็บอกว่ากบขาตูอีเนาะ คาถามันเน็ตเปล่านะ เดี๋ยวนี้ เออ มันลืมไปเนาะ มันอยู่เว้งปืนจ้ะ แม่อยู่บ้านไหนก่อ อยู่บ้านไหนก่อ ก็อยู่เจ็ดยอดอะ ตกลงก่อ อ๋อ เจ็ดยอด แม่เจ็ดยอดเนี่ย เออ ก่อนนี้ โอ้ มามันๆ เนาะ เออ กบขาตูนี่ เออ เฮามา เปิ้นฮ้อง คางคก เออ คนไทยเปิ้นฮ้องคางคกเนาะ แล้วก็คนเมืองเฮาเปิ้นฮ้องหยังก่อ อ่ะ ก็กบขาตูนี่ก่อ หรือว่าคางคกน่ะ คางคาก คางคากเนาะ คางคก ของไทย เออ เออ แล้วก็ คางคาก แล้วก็คนเมืองเฮานี่ฮ้องคางคาก พญาคางคากอะ เออ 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 เมื่อเจ๊าก็ออกได้ สบายดีเนาะ สบายต๋ามอัตภาพ เออ เมื่อเจ๊าก็ศุกร์กับเสาร์เนาะ แลงมาก็วันศุกร์เอกอะเนาะ ก็ตี 3 นี่แม่ก็ฟังอยู่ตลอด โอ้ ดีแล้ว ดีแล้ว เปิดวิทยุละไว้ เออ เออ เดี๋ยวถามตุ๊ลุงหน่อยนึ่งเนาะ อันนี้แม่มีลูกสาวเปิ้นอัดได้ใส่เครื่องไว้หื้อ ก็มีหมดอะ มีธรรมวัตรเจ๊า ธรรมวัตรเย็น มี ดีละ ไอ้ ดีละ ธรรมะจักร แล้วจะหื้อ ก็อีแม่ก็เปิดฟัง โอ้ นะ ดีละ แล้ว ดี เขานอนฟัง สวด มันไปปิ้นหยัง มันปิ้นหยังอ๋อ โธ่ เออ ฟังไป หลับไปส่ำดีกะ เออ โธ่ ฟังไปหลับไป เออ ตื่นมาก็ยังฟังอยู่ เออ ดีละ ดีละ ยินดีนะแม่เนอะ เนาะ เจ้า เจ้า โอ้ เจ้า สาธุ ปี้น้องเจ็ดยอดเนอะนี่นะ ฟังกั๋นตลอด เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้าลมดีอะ เออ แม่บุญพินนะ แม่บัวบุญ เออ แม่บัวบุญ เสียงเหมือนกั๋นเหรอ เจ้า แม่บัวบุญ เจ้า เขาก็ว่าอันนะ ใครเกี่ยวกับโทรศัพท์ เออ เสียงเหมือนกั๋นได้กะ แม่บัวบุญ เออ โยมแม่ใค่หัวตู้ โอ้ ช่วงนี้มัน 70 บาทแหม มันใค่หัว หัวได้ มันตลก เอาวันตุ๊ลุงมานิดมาแหม ก่อนดีโลตุ๊ลุงมานิดอะ เออ ตอนนี้มันมาจัดโดยนะ เออ เออ ฟังชัดเจนดีไหม ฟังขายได้ ฟังคืนไหน ฝ่ายหิน โอ้ จ้ะ ดีละ ดีละ เจ้า แม่บัวบุญ แม่บัวบุญอยู่อำเภอหยังก่อ สันทราย เออ เจ้า แต่กะสันทรายเนาะ น้องพิสมัยจัดเมื่อคืนก็ฟังโลใค่หัวเนอะ เออ โดยแม่บุญขัดข้องนั่นนะ เออ แม่บุญขัดข้อง เมื่อคืนก็นอนฟัง เออ เปิ้นจัดวันเสาร์วันอาทิตย์นะ เออ เออ น่ะ ธรรมะคลายเครียดนะกะ เออ เนี่ย อันโยมแม่ก็ฟังโล โยมแม่ แต่โยมแม่ก็โทรฟังเปิ้น สิแฟนเปิ้นอยู่เหรอ ม่วนดี กำลังใจ๋นะเจ้า ขอบคุณเน้อ แม่บัวบุญเนาะ สันทราย โอ้ เปิ้นฟังตลอด สาธุ สาธุ แต่เจ๊านี่อาจ๋ารย์ณัฐ พรหมเสน ณัฐ พรหมเสน ลึกสิงห์แก้วนะ อันนี้เปิ้นเป๋นเจ้าหน้าตี้สอน มจร เนาะ แล้วก็เปิ้นเจ้าหน้าตี้ตางงานวิทยุ วิทยุเฮาตวยนะ เออ เข้ามาใหม่เน้อ ฮัลโหล เดี๋ยวๆๆ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า เออ แม่ริมบ่ เออ แม่แตง แม่แตง เออ แม่แตง ปี้น้องแม่แตง ยังกะนี่ กะนี่จะโป่งแล้วเนอะ มันใจ๋อัน มันเขียนมันผิดไป มันพิมพ์ผิดว่าเป๋นแม่ริม แม่แตง แม่แตงเนาะ ฟังเจ้าแล้วบ่ ชัดเจนดีเนาะ เจ้า เออ ไล่ตวยหา ไล่ตวยฟังอย่า ตำปูนก็อดๆ ได้เนี่ย บ่ได้ยินสักสองเนี่ย แล้วก็ ไล่ตวยมา ไล่ตวยมาฟัง แม่แตง แม่แตง ฟังไป แม่แตง แม่แตง เจ้า ไหว้สาเจ้า ขอบคุณเนอะ สาธุ สาธุ ฟังเป๋นประจ๋ำกั๋นไป เอ้า โทรเข้ามา แต่เวลาเหลือหลายเนี่ย สายห่างจะดีอะเนาะ 089-955-6506 เจริญปอน พวกนี้วางบ่ได้ไปไหนเหรอ ได้ซักผ้าซักโค พวก 13 บ่น่ะ จะไปงานขาวดำงานศพปู้น เหล่ายาวไต่ ต๋อนแลงมาก็จะไปวัดตุ๊ปี้เอ วัดเหล่าสันปิง หรือว่าวัดอันต้นแก้วอธิวราราม เปิ้นจะวางศิลาฤกษ์ตวยเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ โยมอยู่ตางใดแม่ ดอนชัยป่าแดดเจ้า โอ้ แม่พิมพ์กะ แม่พิมพ์เนาะ แม่นวล เออ เจ้า แม่นวล เปิ้นปี้กับน้อง แม่นวลเป๋นน้องแม่พิมพ์ เออ แม่นวล ดอนชัยป่าแดด เออ ฟังอยู่นะเจ้า ตวยมาฟังนี่อยู่นะเจ้า เออ เออ แต่ตะกี้ฟังตุ๊ลุง เออ ตุ๊ลุงอู้เรื่องตุ๊ก เรื่อง เออ เรื่องตุ๊ก เรื่องสุข นี่ก็ เออ น้ำม่วนดีนะเจ้า เออ แต่กะ มันเดี๋ยวนี้มันหายาก เออ น่ะ เจ้า มีหยังเสริมหน่อยก็เสริมได้นะ ตี้เปิ้นว่าหยังก็ เออ จะดีจะชั่วอยู่ตี้ตั๋วเฮาเนาะ เออ น่าจะดีจะชั่วอยู่ตั๋วทำ จะสูงจะต่ำมันอยู่ตี้เจ้ามือ เออ มันจะอยู่ตี้เฮาทำนั่นเนาะ เนาะ เจ้า สาธุเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า ขอบคุณแม่นวลหลายๆ เน่อ เจ้า สาธุ สาธุ เออ แม่นวลกับแม่พิมพ์เนี่ย เปิ้นเป๋นปี้กับน้อง วันนั้นเปิ้นมาแอ่วเนาะ เจริญปอน กราบนมัสการท่านพระครู โอ้ อันนี้สายบุญมาแล้ว ก็นักก็มาวัดก็ฟังอะ แล้ว 3 โมงป๋ายเนาะ เปิดฟังลุงยองดีกว่า วันนี้มวยแตน เออ วันนี้ดังนะ แตนดังเนาะ เปิ้น โอ้โห เปิ้น แตน สะดวกจัดอะ เปิ้นนั้นมีงานวัดเปิ้นเนาะ เข้าใจ๋ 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 เอ๊ะ อี้ก็เป๋นเนี้ย ตุ๊กกำปากกำปอมได้ ได้เป๋นพระครูละ สุขละ โอเค ดีก่ะ ดีก่ะเนาะ ดีก่ะเนาะ อยู่ใก้กั๋น ตั้งจ้วยกั๋นเนาะ ศรัทธาก็นิยมชมชอบฟังตุ๊ลุงยอง โอ้ย อย่า ไอ้ ขึ้นมาเอาละ ตุ๊ลุงนี่มันอู้ มันมีอันนะ คือมียศถาบรรดาศักดิ์ อู้กั๋นแบบปื้นบ้าน แบบลูกทุ่ง ลูกทุ่งเนี่ย แบบลูกทุ่ง กั๋นเองเนี่ย กับตุ๊ลุงกั๋นเอง ฟังง่ายไม่ต้องแปล นะครับ บุญกำบุญจูเนอะ ชัดเจนเลยเนาะ เออ นะครับ ฟังไฟหินนะครับ ฮะ เออ อะไรครับ เออ ฟังไฟหินนะก้า ฟังไฟหินครับ เนี่ย เกือบ 5 โมงแล้วก็ได้ถามว่าสนหมดแล้ว อันนี้ 6 โมงหมดละ โอ้ เนี่ยเอาเจ้าหน่อยมันจะอยู่ ฮ้อนตัวเอง เออ ขอบคุณเนอะ ไหว้สาท่านเจ้า โอ้ ขอบคุณหลวงพ่อมานิดเนอะ สาธุ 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 ไหว้สา ไหว้สา หลวงพ่อมานิด ถาวโร โอ้ เข้ามาใหม่ เข้ามาใหม่ เข้ามาใหม่เนอะ สายเจ้านะ เออ สายเจ้าเข้ามาใหม่ เจริญปอน ค่ะ ไหว้สาเจ้าตุ๊ลุง เออ แม่บุญพินแน่นอนอ่ะ ตัวเนี้ยเนาะ เจ้า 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 เสียงเหมือนกั๋น เออ น่ะ เสียงเหมือนแม่บัวบุญได้ก่ะ เออ นั่นล่ะ ตักผิดหลายเตื้อ ตั๋วทำอะ เออ จะสูงจะต่ำอยู่ไหน ตี้ทำตั๋ว อยู่ทำตั๋ว ถ้า เออ คบ ถ้าคบใผจะเนี่ย อย่างต๋ามีตั้งหน้า หูมีฟัง บ่ดีก็บ่ต้องไปปาก บ่ต้องไปติเขาเนี่ย เออ ของเขา เตี้ย เตี้ย เฮาบ่ต้องไปแยะอย่างเขา เฮาก็บ่ได้อวดว่าตั๋วเฮาดี เออ เออ เฮาเนี่ยของเฮา ใผ เอาเดินหน้าแล้วยายถอยหลัง เออ เออ ไปแวะเลี้ยวไปตางใดเนาะ โอ้โห แน่นใจ๋แต๊ๆ กับนี่นะ ไป นะ เอา โอ้ จะไปปาก แม่นๆ ไปอู้เนี่ย โตอี้ก่า โธ่ เนี่ย ได้ก่ะ โธ่ ตรงตั๋ว ต้องสอนตั๋วเฮาเอง เฮาบ่ต้องไปสอนใผ แม่น สอนลูกสอนหลานเฮาหั้น คนอื่นอย่างใดจ่างเปิ้น เดี๋ยวเปิ้นจะว่าเฮาอวดเยี่ยมต่อตุ๊ลุง เป๋นก๋ำลังใจ๋ โอ้ ขอบคุณเน่อ ปุ๊ดโตโตโต ต้องอุ้มตั๋วเองนะ หาเลี้ยงตั๋วเก่านะเจ้า นั่นๆๆ เอา โธ่ สาธุ สาธุ โอ้ สาธุ ก๋านปิ้นไก่นี่ ปุ๊ดโต ไก่จุนเหล่าปากกอย ปุ๊ดนั่นน่ะ ก๋านคอกู้กำอะ กำสอนปุ๊ดน่ะ เจริญปอน เจ้า นมัสการเจ้า รอบสอง โยมพิสมัย รอบสองเนาะ เจ้า ได้ยินเสียงแม่นวล แม่นวลนี่เปิ้นเก่ง เล่าเจี้ยมกั๋นเน่อ ตุ๊ลุง อันน่ะ เออ เคยได้ยิน ดีก่ะ ดีก่ะ วันตี้ผ่านมานี่ใค่หัวเจ็บต๊องอะนะ เออ แล้วซุ่มฟังกำๆ แล้วก็เนี่ย พอทอ นึกจะมีตางห้วยลาน ห้วยลาน ตางสันก๋ำแปงปู้นน่ะ ห้วย เล่าเจี้ยเก่ง ธรรมะเก่าก็เก่ง เออ เจ้า ทีนี้ลองซุ่มฟังเด้อ เออ ดีก่ะ วันนี้มีเวลา ถ้ามีกำข่าว จะตันกั๋นแท้ มีเวลาก็ ตุ๊ลุงเจ้า เออ มีกำข่าวสักสองบทอะ เออ มีกำข่าวอะ ลองว่าผ่อดู เจ้า ว่า ปี๋นี้ ปี๋แล้วอ้ายนั้น อยู่ตูบหมาแหงน ปี๋นี้ยังแควนอยู่ปื๊นหลองข้าว ปี๋แล้ว เอาละ เริ่มลืมละ จริงๆ แล้วนะ ข่าวอันนี้นะ มันเป๋นกำเก่าของเปิ้น กำบ่าเก่า แต่เอามาเสริม เอามาเสริม เอาใหม่เนาะ เริ่มใหม่ มันได้ยินเสียงตั๋วเก่าเจ้า ตุ๊ลุง เออ ได้ยินก่ะ ได้ยินก่ะ บ่ใจ้ น้องได้ยินเสียงตั๋วเก่า เฮ้ย มันดีเลย์อะ เออ ปี๋แล้วอ้ายนั้นอยู่ตูบหมาแหงน ปี๋นี้ยังแควนอยู่ปื๊นหลองข้าว ปี๋นี้ดีหน่อยได้เบี้ยคนเฒ่า มาจ้วยแบ่งเบาภาระ หยังแถม เป๋นหยัง เป๋นหยัง ตื่นหน้า ตื่นหน้า เอามาว่าใหม่ หัดมันของๆ ก่อนเนาะ เออ ขอบคุณโยมพิสมัยเน่อ เอาไว้ เอาไว้เตื้อหน้า เออ เอาไว้เตื้อหน้า เอาไว้เตื้อหน้า มันจะลืมจะเลอะจะลง ว่ามันของนี่ก่อนเนาะ ตุ๊ลุงอันนี้ตั้งขี้ลืม อ้าว ยินดีเน่อ เออ สายต่อไป เจริญปอน นมัสการเจ้า ปี้น้องแม่อายมาแล้วหลังก๋านแม่สาว จ๋ำได้ แม่จันโสม เป๋นเอกลักษณ์ทุกคน ทุกคนนี่มันเป๋นเอกลักษณ์เหมือนกั๋นหมดอะนะ เออ อันนี้นี่แฟนคลับ แฟนคลับหน้าเดิม วันนี้เฮามีอันกำจ๊อยกำซอเหมือนเปิ้นเน่อ เออ แต่ฟังนอนฟังซอ เออ เออ ฟังซอชอบ ฟังซอแต๊ ๆ ซอนี่ม่วนนะ ตุ๊ลุงก็ชอบฟังซอใน โน้ตบุ๊กอะ ชอบ แต่พอไผอะ ซอ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ แม่จันโสม เจ้า สาธุ เปิ้นก็ฟังตุ๊ลุงดอยแหมเนาะ เออ มึดฟังพระอาจ๋ารย์เอาหลักอะ โอ้ อาจ๋ารย์เอาหลัก ปัญโญนันท์แห่งวัดสันเมืองเน่อ อ๋อ บางกานน่ะ ม่วน เจ้า เจ้า เออ เจ้า ม่วน เออ กับเจเจ เออ กับตุ๊ลุงดอย เออ สาธุ สาธุเน่อ เจ้า เอามา แม่จันโสม เอาสายต่อไป เจริญปอน แถม 10 นาทีไป ไหว้สาเจ้า เออ อันนี้ตางไฟหินน่ะ เออ เสาหินน่ะ เหิมใจ๋กะ ใจ๋แล้วเจ้า เออ ตางใดน่ะ ยังเหมือนป่าฟองคำ บ้าน ตี้หลวงเจ้า บ้านตี้หลวงอะ เออ ไหนแม่หยัง เจ้า แม่หยัง แม่นีเจ้า แม่นีอะ เจ้า แม่นี แม่นีเนาะ โทรมาหลายเตื้อ มันบ่ติด เออ แม่นีอยู่บ้านหยังก่อ บ้านตี้หลวงเจ้า เออ บ้านตี้หลวง โอ้ บ้านลื้อหลวงนั่นกั๋นน่ะ เออ บ้านลื้อหลวงเนาะ บ้านเดียวกั๋นเนาะ เออ เออ มันโทรมาได้ ลื้อหลวงบ่ทันได้ไปเยียะก๋านเนาะ บ้านตี้หลวง เออ อันเปิ้นถมดิน ไปเวียงยองเขาหมดเนี่ย บ้านเปิ้นนั่นกะ เปิ้นถมดิน แม่อำพรเขาหมดเนี่ย แม่ฟังเจ๊าละกะ แม่เนี่ย ฟังแต่เจ๊าละ เมื่อคืน 96 แล้วเจ้า เออ ดีกะ ดีกะ เดี๋ยวไลฟ์มาตังพีเอ็ม 100.4 อ๋อ 100.4 เนาะ ฟังจริงวันละเจ้า มันเกี่ยวกับตุ๊ลุงอันนั้น อย่างนั้นน่ะ อภิวัฒน์ เออ พระครูอภิวัฒน์น่ะ อันรายก๋านเปิ้นนะกะ อันนี้ตุ๊ลุงมาแตนเปิ้นได้ไหม อ๋อ เปิ้นมาแตนเปิ้นได้ เออ อ๋อ ก็ ฟังตึงเจ๊ากู้แลงนี่เจ้า เออ เออ ยินดีแม่เน่อ เนาะ เจ้า ไหว้สาเจ้า โอ้ เป๋นก๋ำลังใจ๋เน่อ สาธุ แม่นี แม่นี บ้านตี้หลง ขอบคุณหลายๆ เน่อ บ้านเดียวกั๋นเนี่ย บ้านนั้น ลื้อหลงเฮาอะ ลื้อหลงเฮาเนาะ เอา เข้ามาแถม เข้ามาแถม 0899556506 นะ เหลือแถมหลายนาทีอยู่เน่อ เอา หลายต่อ เออ เดี๋ยวก่อนเน่อ บ่ได้เปิดสายเน่อ เข้ามาใหม่เน่อ เข้ามาใหม่เน่อ สายมันเจ้านะ เข้ามาใหม่ เข้ามาใหม่ บ่ได้เปิด บ่ได้เปิดหูสักกำ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแหมรอบนึ่งแล้ว แม่ปราณีเนาะ แม่ปราณี ป้อสาย ป้อสายมันว่างนักก็เลย ก็เลยโทรมาถึงสาย มาแหมรอบ แม่ปราณี มอ มอ แม่มาว เออ เปิ้นว่า กำมันนั่น เจ๊กะ ตี้ว่าเฮาอันสวดมนต์อะ เปิ้นว่า อันสวดมนต์เป๋นยาทา ภาวนาเป๋นยากิ๋น อะ เปิ้นว่าอะ เออ อะกะ อะกะ แม่นอะ เนาะ ต๋อนเฮาจะหลับจะนอนน่ะ เจ๊กะ เออ แม่นอะ แม่นอะ จะถูกก่อ ตุ๊ลุงว่า ถูกกะ ตุ๊ลุงมาว่าผิดนี่ สวดมนต์เป๋นยาทา ภาวนาเป๋นยากิ๋นนี่หว่า เออ เออ นั่นน่ะ นั่นน่ะ เออ เจ้า แม่นอะ แม่นอะ วันนั้นเฮาก็ต้องอันภาวนา เออ อันเฮาสวดมนต์แล้วเฮาก็ต้องไปเดินจงกรม เดินจงกรมแล้วก็ไปนั่งภาวนาอะเนาะ แม่นอะ แม่นอะ ภาวนาแล้วก็แผ่เมตตาอะเนาะ เออ เออ แม่นอะ เจ้า เออ ได้นะเจ้า ขอบคุณเน่อ แม่ปราณีเนาะ สาธุ สาธุ เออ เอา สายเจ้าเข้ามาใหม่เน่อ มันเต้นเปิดอันนี้สักกำ เข้ามาใหม่ นมัสการค่ะ โอ้ มาแล้ว เจริญพร นมัสการค่ะ ดอยน้อยพัฒนาหนองหานค่ะ อ๋อ ดอยน้อยพัฒนามาแล้ว อัน วันนี้อันฟังเทศน์ธรรมบรรยายธรรมม่วน ม่วนอะค่ะ ไม่เคยได้ยิน จ้า อยากให้ทำอย่างนี้นะจ๊ะ เออ เออ ก็ได้สรรหามาเนาะ จะได้สรรหามา จ้า อย่างนี้ก็ดีแล้วค่ะ ศรัทธาญาติโยมจะได้อันฟังกันไปเรื่อยๆ เออ มันเข้าใจชัดดี จ้า ขอพูดคติธรรมหน่อยได้ไหมจ๊ะ เออ เอาเลย เอาเลย ก็อัน วันนี้ก็อันเผาอันหลวงพ่อตาเนาะ เออ หลวงพ่อตา อันนี้ ค่ะ อันนี้เป็นคติธรรมประจำใจ เออ มาตั้งแต่เล็กแล้วเนาะ เออ เออ เขาว่าไง นิดนึง 1 นาที เอาเลย เอาเลย เจ้าเกิดมามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกสนาน เจ้ามาเปล่าแล้วเจ้าจะเอาอะไร เจ้าก็ไปตัวเปล่าเหมือนเจ้ามา เออ อันสินทรัพย์หากไปไม่ได้เนื่อง เหลือเพียงแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน ร่างของตนเขาก็ยังเอาไปเผาไฟอะจ๊ะ เออ อันนี้ ก็ แน่นอน มันก็คงจะเหลือแต่บุญกับบาป แล้วก็คนข้างหลังก็จะว่า เออ อันนี้มันดี มันน่าตายไวเนาะ ถ้าคนบ่ดีมันก็จะว่า เออ ตายไป ตายจ๊าไปหน่อย ได้ยินคนเมืองเปิ้นอู้นะคะ อยากอู้ตังนั้นมันจะตะแลดไปตะแลดมานะคะ บ่เป๋นหยัง บ่เป๋นหยังอะ ตุ๊ลุงอู้ไทยก็เจ็บแอว โอ้ เป๋นคติ เป๋นก๋ำลังใจ๋หื้อนะจ๊ะ ขอบคุณมากๆ เลยเน้อ โยมเน้อ ดอยน้อยพัฒนา จ้า ตำบลหนองหานเนาะ จ้า อำเภอสันทราย จ้า ตำบลหนองหาน อำเภอสันทราย จ้า โอ้ ขอบคุณ เจริญปอน โอ้ อันนี้เปิ้นมาหื้อคติธรรมเน้อ ศรัทธาญาติโยม โอ้ เป๋นกำกลอน เฮาเกิดมาบ่ได้มาสักอย่างเนี่ย สมบัติเต้าปีกหิ้นเนี่ย ก็บ่ได้มาลูก เออ มีหยังติดมาสักอย่าง มีกา มามือเปล่า ไปก็ไปเปล่า บ่ได้หยังไปตวยสักอย่างเนาะ เออ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็คงจะสมควรเวลากะแหเนาะ ก็เดี๋ยวตุ๊ลุงจะโทนสายทำนุ จะได้ก็ขอพักสายกั๋นเนาะ โยมเนาะ ก็เฮตี๋เปิ้นมาเนี่ย ผมได้อู้เปิ้นสักกำเนี่ย เปิ้นรับรอ รับรออยู่ตี้ตังนอกอะ เฮตี๋เปิ้นอยู่ปากตางเจริญ เปิ้นเอาสังมาส่งกำเจ้า เปิ้น ฮับเอาสังไป เปิ้นเอาสังมาส่งตุ๊ลุง ขอบคุณเน่อ ขับรถลงดอยไปละ เอา ขอทวนสายก่อนเน่อ สายแรกก็แม่หลวงโอนสันขวางเน่อ บ่ได้ยินนะก้า หลวงโอนน่ะ แม่ลิห้วยโทก แม่ศรีสารภีเน่อ หลวงศรี แม่ศรีนะ แม่อมรทาดอยครั่ง แม่ปราณี แม่ปราณี แม่มาวขี้เหล็กเน่อ แล้วก็แถมปราณีนึ่งหนองแตน แม่ปราณีหนองแตนตวย เปิ้นก็ฟังตลอด แม่ศรีพันธ์บ้านร่องอ้อ แม่จันติบเกตกาลาม นี่ก็แฟนคลับประจ๋ำแต๊ๆ ฝากไหว้สาบารมีธรรมหลวงป้อวัดเกตกาลามตวยเน่อ แม่สุภรักษ์นะ วัดบ้านสันป่าเจ้าแดง บ้านธิปู้นเน่อ อันนี้ก็ฟังประจ๋ำเลย ไอ้เว้งยองนะ แต่ไปใส่น้ำโสนบ่ แม่โยมพิสมัย แม่ริมนะ นี่ก็มีข้อคิดหลายอย่าง เป๋นดีเจตวย ฝั่งหมิ่นเมืองจี สาธุเน่อ ฝั่งหมิ่นเมืองในโทรมา เจ็ดยอดนะ ปี้น้องตังเจ็ดยอดก็ฟังตลอดมาเป๋นประจ๋ำเนี่ย ก็มาเป๋นเตื้อเน่อ เวลาเปิ้นได้จัด เฮาก็จัดแตนเปิ้นเนี่ยกะเนาะ แต่ว่าจะมาทุกวันศุกร์เน่อ ศุกร์เมื่อเจ๊า ศุกร์เมื่อแลง แล้วก็ติดเสาร์ เสาร์แถมวันนึ่ง แถมเจ๊านึ่งเนาะ แม่บัวบุญสันทราย นี่ก็มาฟังตลอด แม่บัวบุญ โยมแม่แตงตวยเน่อ แม่แตง เปิ้นบอกจื้อ แม่แตง แม่แตงนี่นะ โอ้ เปิ้นก็ฟังตลอดเน่อ เดี๋ยวเฮามาจดจื้อ เพราะว่าแม่ริม แม่ริมใจ๋นะ แม่แตงปู้นนะ แม่นวลดอนชัยป่าแดด นี่ แม่นวลนี่ก็ฟังตลอด แล้วก็หลวงพ่อมานิต ถาวโร สายบุญเฮาเน่อ สำนักสงฆ์ฮอมบุญ เดี๋ยวเปิ้นจะไปสวดมนต์ละ เปิ้นสวดมนต์เจ๊า แล้วก็แม่บุญพิน โรงพยาบาลลานนาเน่อ แล้วก็โยมพิสมัยมารอบสองเนาะ แม่ริม แม่จันสม หลังกาดแม่สาว แม่นีเน่อ แม่นีนี่ก็อยู่บ้านที่หลง บ้านเดียวกับอัน ลื้อหลงฮะนะ แม่ปราณี มอมอ แม่มาวนะ สวดได้หมดเนาะ จะสวดหยังก็ได้หมด คือสวดมนต์เนี่ย นอนฟังก็หลับไปก็บ่เป๋นหยังนะ ลุกอิริยาบถสี่ ดอยน้อยพัฒนาเป๋นสายสุดท้าย หนองหาน สันทรายเน่อ ขอบคุณเน่อ กู้เสงกู้สาย ตี้ญาติโยมได้ฟังไป ตุ๊ลุงอู้ผิดอู้ถูกจะใดก็ต๋าม ก็ขอสุมาอภัยกับปี้กับน้องตวยเน่อ โดยบ่ใจ้ตั้งใจ๋ เวลาว่าอู้ผิดอู้ถูกก็ขอสุมาป้อน้อยป้อหนานป้อจ๋ารย์ ลำวัดนักปราชญ์บัณฑิตตังหลายตวย แต่ว่าเปื้อจะหื้อความม่วนความงันกับปี้น้องศรัทธาฟังแล้วก็มีความสุข ตุ๊ลุงก็ม่วนอกม่วนใจ๋อะเนาะ ปางกั๋นดำกำก็ปู้นเน่อ วันศุกร์เน่อ วันศุกร์เจ๊า แล้วก็ศุกร์แลง แล้วก็วันเสาร์นะ แล้วก็จะได้มาอู้มาจ๋ากั๋นแถม วันนี้ต้องขอกราบขอบคุณในเมตตา อาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ ตี้มอบหมายเวลาหื้อตังต๋นตั๋วตุ๊ลุงได้มาดำเนินรายก๋าน ตลอดเถิงขอบคุณเจ้าของสถานีเมืองฝางก็ดีเน่อ แล้วก็ฝายหินก็ดี แล้วก็ปู๊น ตางงานแม่แจ่มก็ดีเนาะ วันนี้ต่อเฮือโทรมาสักกำเนี่ย ต่อเฮือ ขอบคุณกู้เสงกู้สายตี้เปิ้นโทรมาได้ โทรมาหลังไมค์ก็ได้เน่อนะ โทรมาหลังไมค์ก็ได้นะ นำรายก๋านจากลาศรัทธาไปก่อน ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง